하얀색 연기 다 빠질 때까지 태우면 된다고 합니다. อย่าไปนั่งใกล้ไฟดีกลัว 여기 가게에다가 팔면 되거든요. 와, 이거 옛날 할머니 베개 건축 양식이 비슷한가 봐요. พ่อไปรอที่รถก็ได้ 다듬고 있네. ใช่ใช่ดีจะถามว่ามันกินได้แต่ตรงไหนนี้อย่างนี้ไม่ได้มั้งเนี่ยเอาพอไม่เคยกินอ่ะ 오늘 저녁은 숯불구이 삼겹살 여기 오두막에서 먹어보려고 합니다. 양? ย่างหมูสามชั้นเหรอ 여기 오두막 옆에 시원하게 그늘진 데 있거든요. 거기서 해먹으면 좋을 것 같아요. 똥니 채만? 옌? 어? 잘 뭐야 왜 여기 있어? หรือว่าตรงนี้ ตรงนี้ 오늘은 여기서 해먹을 것 같아요. 여기 돼지고기 있거든요. 캐는 거다. 돗자리도 있었네. 커? 앉는 의자 갖고 오면은 편할 것 같아서 앉는 의자도 갖고 옵니다. 어제 먹고 난 흔적. 피크닉 온 것 같네. 피크닉. 트러블러. 자리를 뺏겨버리네. 한번 닦고. 이거 바나나잎 깔고 앉아도 되는데. 바나나잎 깔고 앉으면 되지. 이렇게 딱 맞네. 타 소코복 망간 오빠야. 꼬이. เฮ้ยนี่ไงเขาให้กล้วย 어. 여기 장작이 여기 쌓여 있거든요. 오늘도 화로에다 하지 않고 그냥 장작불처럼 해가지고 구워 먹으려고 합니다. lupa awam itu ada. Ya. Kauจะเผาถ่านวันไหนอ่ะ ล้างไฟส้มดูตกวะ อ๋อ น้ำมันอันนี้อยู่ไง โคโค่นัท 코코넛 띠인가 보네. ให้ควันหมดก่อนแล้วค่อยย่างใช่ปะ ไม่อยากมีจริงๆ 그것도 많이 아니. 따뜻해야 되는 거 아니야? 파이. 불이 너무 세니까 이거 좀 잘라내야겠어. มันแรงไปเปล่าอ่ะ 이 위에 불이 세질까봐 잘라냈습니다. 아니 숯이 금방 돼버리네. ทำ
ำถามสี่เหลี่ยมได้หรอ ครับไปดูก่อน พ่อพ่อ เอาไหม หรือว่าเอาตะแกรงวางได้เลย ได้เหรอ เล็กอะ เล็ก ตรงนี้มีไหมใช่เหรอ เอามา ปู่ก็ให้แต่ดีปีด้วยทุกวัน 삼겹살. 이게 연기가 하얀색 연기 다 빠질 때까지 태우면 된다고 합니다. มันไม่แห้ง 머완 포톡 마이헨창 마이헨. 불 다시 살렸고ต้องคอยเอาไม้ใส่ปะ มาใส่ไปดู 남을 아웃해야 돼. 남ไม่ต้องตัวกันน้ำ เฮ้ยใส่มุก ต้องให้ไฟลุกหรือไฟไม่ลุก ลงไปลูกนี่แหละ 일단 이렇게 해놓고 뒤쪽에 안 뜨거운 대로 피신해 있겠습니다. ตรงนี้เย็นนะ 옌과 ป้าจะไปนั่งใกล้ไฟดีกว่าเอ้ยตัวอะไรอ่ะ แมวเหรอ แมวปีนต้นกล้วยป้าไม่ไปนั่งนั่นน่ะ เย็นมาลูกกระทำ 불이 살아나서 한참 굽고 있습니다. 잘 익었네. 이게 얇아 보이는데 두꺼워요. 이게 한 3줄 나옵니다. 한 덩어리에. 뒷마당에서 같이 먹을 야채 따러 갑니다. 뛴다 해러. มะเขือ 가지. 이제 슬슬 돼지 기름 떨어지면서 불 조절을 좀 해야 되거든요. 아무도 안 보고 있으면은 다 타버려가지고. 불 살아났다. 빨리빨리. 이 삼겹살 이제 기름 떨어지면서 불이 엄청 와 탄다. 섰다 때린 거 날만 교체해서 사용 중이에요. 여기 나무 진액이 나오네요. 이렇게 불로 구우니까. 이제 돼지고기는 가상에 두고 이 고추랑 버섯 잘라봐야 알 것 같긴 합니다. 살짝 오래되긴 했거든요. 떡잎.
따뜻해봐야지. 기도 따뜻. อันนี้ก่อนแล้วกันนะ 쑥. 아니야, ก็ไม่ดี 잘 익었다 근데 안에까지. รู้ไหมคนไทยสไตล์เวลาไปทำข้าวทำอะไรอย่างเงี้ย ถ้าไม่มีถ้วยใช่ไหมก็ใส่อันแบบนั้น กินเข้าใจปะเค็มปะ 알로. พ่อกินเบียร์ไหม ตัวตัวเท่ กินกระเพาะ ตัวตีแบบไหน แท็กซี่แล้วก็น้ำแข็งก็ขวดใหญ่ไงขวดใหญ่ขวดเล็กก็ได้ขวดใหญ่หนึ่งขวดเล็กหนึ่งก็ได้ ที่นี่กินเล่น 침. 알로. ๆ มาชิดต่อ 와서 맥주 한 모금도 안 มากินก่อนก็ 마셨는데 ได้ เอาน้ำแข็งไปไว้ก่อนแล้วก็มากินก่อนก็ได้ เดี๋ยวก็ไปบ้านแล้ว 같이 마시면 좋을 것 같아서 샀습니다. 깨났지. 로바 수익방 헐어. ทำหมูทอดที่บ้านทำงานแล้วก็ รออยู่ที่นู่นใช่ไหม ไก่อีซี่กว่าหมูวันเนี้ยเพราะป้าเกลียดมดด้วย 어, 많이. เอาอะไร 이거 여기 가게에서 필요하다고 해서 조금만 가져왔습니다. 여기 가게에다가 팔면 되거든요. 몇십 바 줄라나? 야채 따다 팔아서 50 บาท 40바. 이거 판 걸로 이거 사는 것 같아요. 이게 뭐지? 뒷마당에서 야채 따다 팔아서 50바트 받았습니다. 어제 저녁부터 몸살이 나가지고 맛은 이제 가족분들 보러 갔고 저 혼자 하루 종일 골골댔습니다. 약 어제 이게 자라라고 여기서 하는데 사라 이 약 한 3번 4번 먹고 이제 조금 열이 내려서 이 근처 뭐 밥 먹을 데 있나? 밥을 좀 먹어야겠어요. 오토바이를 빨리 갖고 가가지고 오늘은 숙소를 나갑니다. 나갈 준비하고 외갓집으로 갈 것 같습니다. 그 전에 어제 제가 아파서 하루 종일 집에 있었는데 그 빨래 맡긴 거를 제가 못 가져왔어요. 그래서 빨래도 찾고 이러긴 해야 되거든요. 오늘 메모리 댁 도착했습니다. 어디 가? มันนอนในห้อง ยายต้องทำอะไรให้กินอ่ะ 여기 깔끔하긴 하거든요. 와, 선풍기도 있고 에어컨도 있네. 조그만 방에 커버 씌웠고. 와, 이거 옛날 할머니 베개. 여기도 할머니 집에 이 할머니 베개가 있네. 아, 여기 불도 잘 들어오고 에어컨도 빵빵하고. 이 태국 시골집 건축 양식이 비슷한가 봐요. 여기 지금 막아놨긴 한데 이렇게 마름모 모양으로 해가지고 유리 이렇게 박아놔서 햇빛 들어올 수 있게 이렇게 만드는 거 봅니다. 저기 친갓집도 이렇게 똑같이 만들었거든요. 이게 시골에서 예전에 유행했던 양식 뭐 그런 거 비슷한 것 같아요. 이제 빨래한 옷 가지러 갑니다. 빠? 여긴 창문 열어놨구나. 여기 집이 버려진 집인 줄 알았는데 지금 사용하고 계신가 보네.
사용 흔적이 있는데요. 밥솥이랑 반찬 그 팔이 안 달라붙게 막아놓는 그런 것까지. 여기 누가 지내고 계시나? 할머니 약 사러 왔습니다. 오늘은 아마 양쪽 다 사다 드릴 것 같아요. 그저께 저녁부터 몸이 안 좋은 게 안 낫네요. พ่อไปรอที่รถก็ได้ 로시나 티니나 ซื้ 뭔가 อหมูแบบแป๊บนึง 오늘 요리해서 따로 먹을 건 아닌데 돼지고기 사가지고 해서 드시라고 미리 산 거는 거의 매일마다 다 먹거든요. 도착했는데 저만 아픈 게 아니었고 여기 아버님도 아프셔서 어제부터 엄청 고생하고 계시거든요. 저랑 똑같이 아팠나봐요. 저도 지금 몸이 상태가 안 좋은데 오늘은 컨디션이 안 좋으시네요. 더도 애절로 그냥 많이 디 ค่อยดี 괜찮아. 빨래를 하셨다는데 어디다 널어놓으셨나? 저기다 오두막 앞에다가 널어놓으셨구나. 이렇게 가지러 가기가 힘든데. 나이 เท่าไหร่ ไม่ได้ถูกกิน ไม่ได้ทิ้ง ทิ้ง อันนี้เท่าไหร่100 บาทหรอไม่รู้ เท่าไหร่นะแบบนั้น100 นึง 복권 한 장 사셨는데 ถูกกิน 빵원. 제가 복권을 안 사는 이유. ซื้อโคเผ็ดมาให้ตา 돼지고기랑 이런 거 사왔습니다. 여기서 해 드시라고. 아버님이랑 저랑 상태가 똑같은 것 같아요. 아버님도 계속 아까 저희 맨 처음에 갔을 때도 방에서 계속 주무시고 계셨거든요. 그래서 여기 편하게 쉴 수는 있겠네요. 조금 쉬어야 될 것 같아요. 지금 또다시 다음 날이고요. 몸 상태가 안 나아져서 방콕으로 돌아갑니다. 그래도 다음 달에 올 수 있으면 올 거예요. 다음 달에 이제 행사나 또 계획한 게 조금 있기 때문에. 시골에서 방콕 돌아간 지 한 달쯤 됐는데요. 다시 시골에 가고 있습니다. 가는 도중에 고속도로에서 사고가 났네요. 생각보다 차가 엄청 크게 부딪힌 것 같은데 많이 부셔졌더라고요. 다들 운전 조심하시기 바랍니다. 아마 한 달 동안 영상이 다 업로드 됐으려나 모르겠네요. 중간에 바쁜 기간이 제가 있을 거라 한 달 안에 다 안 됐을 것 같은데 한 달 전 영상과 이어지는 부분이 있어서